หวัดดีเจ้า มื้อตอนนี้เฮามากิ๋นข้าวซอยลำๆ ตวยกั๋นนะเจ้า วันนี้จะมีข้าวซอยไก่นะเจ้า ในห้องอาหารพนักงานนะเจ้า หรือห้องแคนทีนนะเจ้า ข้าวซอยจะเป๋นอาหารของตังเหนือนะเจ้า ถ้าใผมาเหนือบ่ได้กิ๋นนี่ถือว่ามาบ่เถิงตังเหนือนะเจ้า จะมีข้าวซอย มีน้ำเงี้ยวนะเจ้า วันนี้จะเป๋นข้าวซอยไก่นะเจ้า น้ำเข้มข้นนะเจ้า เส้นเหนียวนุ่มนะเจ้า และอีกอย่างตี้กิ๋นกู้กั๋นก็คือหมี่กรอบนะเจ้า จะต้องมีหมี่กรอบตวยนะเจ้า เถิงจะอร่อยเนาะ ส่วนของเครื่องปรุงเฮานะเจ้า ก็จะมีพริกคั่วนะเจ้า น้ำตาลทราย น้ำปลานะเจ้า มะนาว ผักชีต้นหอมนะเจ้า จริงๆ แล้วจะต้องมีผักดอง แล้วก็หอมแดงซอยนะเจ้า อาจจะหมดไปก่อนหน้านะเจ้า พอดีวันนี้เข้ามาในครัวจ๊าหน้อยนะเจ้า ส่วนเส้นนะเจ้า เส้นเปิ้นก็จะเหนียวนุ่มนะเจ้า สีเหลืองเหนียวนุ่มนะเจ้า จะลำขนาดเลยนะเจ้า เดี๋ยวเฮาเตรียมเส้นราดน้ำกั๋นเลยนะเจ้า เส้นของเปิ้นจะเหนียวนุ่มขนาดเลยนะเจ้า ชอบนักชอบน้อยตักต๋ามใจ๋ชอบเลยนะเจ้า ตี้นี่คือบ่อิ่มเติมใหม่ได้เรื่อยๆ นะเจ้า บ่มีใผว่านะเจ้า ห้องอาหารพนักงานของเฮาเปิ้นจะเปิดบริการสามรอบนะเจ้า มื้อเจ๊า มื้อตอน มื้อมะแลงนะเจ้า กิ๋นเองปรุงเองอิ่มบ่อั้นนะเจ้า ส่วนของน้ำข้าวซอยนะเจ้า ก็จะเหลืองหอมเข้มข้นนะเจ้า จะได้กลิ่นหอมของเครื่องเทศนะเจ้า ส่วนไก่เปิ้นจะใจ๊ไก่เป๋นตั๋วนะเจ้า สับนะเจ้า ก๋านกิ๋นข้าวซอยนะเจ้า ใผใส่เสื้อสีขาวหรือสีสว่างต้องระวังตั๋วหน้อยนะเจ้า เวลากระเด็นโดน จะเปื้อนเลยนะเจ้า ต้องขอบคุณป้อครัวแม่ครัวตี้ทำงานนะเจ้า เปิ้นจะเยียะกับข้าวลำๆ หื้อเฮากิ๋นทุกวันทุกมื้อเลยนะเจ้า ส่วนเนื้อไก่นะเจ้า เปิ้นก็จะใจ๊เวลาตุ๋นหน้อยนะเจ้า จะเยียะหื้อเนื้อไก่เปื่อยแล้วก็ยุ่ยนะเจ้า เดี๋ยวเฮาจะมาราด เฮาจะใจ๊น้ำประมาณคลุกคลิกนะเจ้า คือจะบ่กิ๋นน้ำนักนะเจ้า แต่ว่าคือถ้าใผตี้ชอบน้ำนักๆ ก็ราดนักๆ ได้เลยนะเจ้า ส่วนของหมี่กรอบ เดี๋ยวเฮาจะวางไว้บนข้างหน้าเลยนะเจ้า แต่ถ้าใผชอบกิ๋นแบบกรอบๆ บ่อยากหื้อมันนิ่มนะเจ้า เฮาก็ใส่จานแยกไว้ต่างหากได้เลยนะเจ้า เดี๋ยวเฮามาปรุงกั๋นเลยนะเจ้า ใส่ผักชีต้นหอมลงไปนะเจ้า แล้วก็ใส่พริกคั่วนะเจ้า พริกคั่วมันก็จะมีกลิ่นหอมขนาดนะเจ้า พริกคั่วดำๆ เนี่ยนะเจ้า จะลำขนาดเลยนะเจ้า ตวยด้วยน้ำป๋า แล้วก็ใส่มะนาวหื้อหน้อยนะเจ้า มะนาวประมาณสักกีบนึ่งนะเจ้า มานะเจ้าเปื้อนๆ มากิ๋นข้าวซอยไก่ลำๆ ตวยกั๋นนะเจ้า